আপনি গ্রামে বাড়ি চিনেন না? জি না। ও ব্যাপার, ডাইনে গিয়া বাবু। আচ্ছা, আচ্ছা। খালাম্মার বাড়ি তো ঠিকউ আইলাম, কিন্তু কেউরে তো দেখি না, কই গেলা শালা। এইদিকে হাম না হয়ে গেল। এই, ভাতিজা। কিতা বা? ও বা। কিতা বা? খালা মিয়া কই? আমারে কও না, খালা মিয়ার বাড়িত কিতা করতায় তুমি? আরে, খালা মিয়ার সাথে একটু দরকার আছে। তাইন উপরে আছইন, আমারে কও না কেনে? কেনে, তুই কিতা আবার? আমারে কইলে আমি গিয়া কইমু চাচারে। না, খালা মিয়ারে সাথে লইয়া যা। খালা মিয়া লইয়া যা। খালা মিয়া চাচা, আনো বা। ও খালা মিয়া চাচা। ও খালা মিয়া চাচা। ও তুমারে মানুষ অনো তুকাইরা বা, তুমি অনো বাতাস লইরা বা। কিগুর ফুয়া রে, কিগুর ফুয়া খালা মিয়ারে তুকায়? জানি না বা, আনতে যাইছুন। তুকাইরা তুমারে। উবা, উবা, উবা। বইতে দিল না? দেখি আছইন, ও আছইন দেখি, হে অফিসার? কিতার অফিসার? সালাম আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমি উপজেলা নির্বাহী অফিসার থাকি আইছি। আমি উপজেলা নির্বাহী অফিসার থাকি আইছি। ও, কিতার লাগি আইছো রে বাবা? আপনার বিল্ডিং যে ঝুঁকিপূর্ণ আছে। আপনার বিল্ডিং ঝুঁকিপূর্ণ। ও বেটা, বাবাজি, জি। অফিসার বেটা। জি। চাচা, কোটি কোটি টেকা খরচ করিয়া বিল্ডিং বানাইছি, কোটি কোটি টেকা খরচ অইছে চাচার অউ বিল্ডিংর তলে। জান ফেরান দিয়া, জান ফেরান দিয়া বিল্ডিং বানাইছি। কিতা বেটা, ও ভাই, ও আচ্ছা, আচ্ছা, ওই, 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 চাচা। মানে, ভূমিকম্প অইলে সব ধসিয়া পড়ি যিবো। তোমার ভূমিকম্প অইলে সব ধসিয়া পড়ি যিবো, ঠিক আছে? তোমার চাচি মরি যিবা নি, না, না, চাচি না, বিল্ডিং ধসিয়া পড়ি যিবো। বুঝছি, বুঝছি। এখন কিতা করতাম রে বাবা? ইটা তো আবার নতুন করি করা লাগবো। ইটার পিলার ঠিক নাই, ফাউন্ডেশন ঠিক নাই। দূর বেটা, নতুন করি করা লাগবো। কোটি কোটি টেকা খরচ করছি ওখানে, তাহলে আরো খরচ করতাম নি? এটা ভূমিকম্প অইলে ভাঙিয়া মাথাতে পড়বো তোমার। পড়ি যা, পড়ি যা, দরকার অয় খালা মিয়া বিয়া আরেকখান করবা। কিতা অইলো? বিয়া, বিয়া। ওই, ওই, আচ্ছা, আচ্ছা, ওই। বেটিগু মরি যাও। চাচা, ওই। ওই, বুঝছো নি বাবা? হ্যাঁ, ও। মরলে চাচি মরবা, অসুবিধা নাই। কিতা অইলো? বিয়া আরেকখান করবা। আচ্ছা, আচ্ছা, ওই, ওই। না, চাচা, ইখান না। মরলে তুমিও মরবা, চাচিও মরবা, সব মরবা। মরলে তুমিও মরবা, চাচিও মরবা, সব মরবা, ঠিক আছে? ও কিতা বা চাচা? বাবা, জি। তোমার কথা যুক্তি আছে। জি। খালা মিয়া মরি গেলে মনে করো অনেকে কান্দিবা। এখন ও আচ্ছা, আচ্ছা। ইখান একটা বিবেচনার উপরে থাকলো, কিতা করা যায়। আচ্ছা, তাহলে ঠিক আছে, আমি যাই। আচ্ছা, যাও। কুনটানো খাইলা না, তোমার চাচি গেছইন কি মনে করো, অনো বাথরুমো গুছলো। যাও, তে আল্লাহ, আল্লাহ। আল্লাহ, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ও ফুয়া মাতিল কিতা, অফিসার ফুয়া। ও বেটা। চাচা। কিচ্ছু বুঝলাম না রে, গাঁওর মানষে দুশমনি কররা নি না? সঠিক আমার বিল্ডিং ধসি যিবো বে, ধসি গেলে তো আস্তাউ মরি যিমু বে। ও চাচা, তোকে আমারও আমার বাড়ি গরিবর ফুয়া আমি। দূর বেটা, ইতার লাগি কুনু অসুবিধা নাই। এখন কিতা করতাম, বড় একটা চিন্তার মাঝে পড়লাম রে বেটা। কোটি কোটি টেকা খরচ অউ বিল্ডিং করতে লে, হ্যাঁ? ও চাচা। আর বিকল্প কুনু রাস্তা নাই নি বে? আছে চাচা। আচ্ছা দেখি বে, একটা চিন্তা কর মা। আইও, আইও, সবজি লে লো, সবজি লে লো, সবজি, সবজি। টাটকা মাল, টাটকা মাল। কিতা করস বেটা, ভাতিজা? মাল অগুন তুল বেটা, মাল তুল, মাল তুল, মাল তুল। বাজারর সময় গেছে, কাস্টমার আইবা। এই মালগুলা অত ফসা দিলাইলো, বিষয়টা বুঝলাম না। এগুন তো মনে হয় ফরমালিন মারছে না। ও বেটা, ভাতিজা, মালগুন দেখি বেটা ফসি যায়, বিষয়টা বুঝলাম না। তুমি আনলায়, আমি কিতা কইতাম? কানো থাকস বাড়া, কিতা করস, কুনতা কস না, অগুরে ফোন দেওয়া লাগবো বে, মাল জেগে দিল বে, সারা মাল ফসি গেল, এগুন কিতা বেচছে বে? তে কাস্টমারে খাইবো নি বে? হ্যালো, আসসালামু আলাইকুম। কিতা কইরায় নি ভাই? আমি তো আর ভালা আছি, আমি বেমার অইলে আর ফোন দিলাম অনে, ইতা মাল দিছো নি আমারে? সারা সবজি যে ফসাই থাকলে কাস্টমারে নিবো। জি, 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 ইতা ফরমালিন মারছইন না মনে হয় আইজকু, এর কারণে তো মালগুলা টাটকা দেখা যার না ভাই, সবজি ফসা দেখা যায়। আমি তো কাস্টমার খাওয়াইতে অইবো ভাই, ইতা অইবো কিলা ইলা? না, না, সারা মাল ফসা ভাই, ইতা ফরমালিন মারছইন না আইজকু বা। ওই, ওই, ফরমালিন মারলে তো মাল পরিষ্কার থাকে বা সুন্দর থাকে। জি, জি, জি। আচ্ছা, আগামীতে আপনে ফরমালিন আলা মাল দিবা, ইতা মাল দেইন না জানি আমারে, ইতা মাল দিয়া ভাই কাস্টমার খাওয়ানি যায় না। জি, জি, লালটাত মারিয়া রাখি দেও। ওই, ওই, কত বালা তরকারি, কত বালা তরকারি বে। ওটা তোর চাচিয়ে খাইবা। ইলা, আর ফরমালিন ছাড়া মাল আনতাম না, কারণ মালর অবস্থা দেখরায় নি। ফরমালিন না মারলে মাল পচি যিবো, বুঝপাইছো নি? সামনে দি তারে কইবায় ফরমালিন দিতো, আর নাইলে এই শাক সবজি তাজা থাকতো না, ঠিক আছে নি? এখন আর মাতিও না। বুঝছত নি? যেটা বুঝার বুঝছি। এখন, ও! চাচা, কিতা লই যাইবা? মাততো না। ওই, ওই, পয়লা অনে কও, চাচা। ও, কথা না, কথা অইলো যে তোমার চাচিয়ে বড় মুলা বড় জবর খাইন বা। লইলাও, লইলাও, কয়টা দিন যাইবা? খাইন এখন তো মনে করো তোমার চাচি বয়স অই গেছে, পাতন বা করা বড়। তার হাতও নেই, কিতা কইবা? হ্যাঁ? বাস, চাচা। জিনিস বালা, ফরমালিন মারছো তো? ইতা আমরার পরিষ্কার মাল আছে। ও, বুঝছি, বুঝছি। ফরমালিন ছাড়া মাল আছে নি আজকাল? ও, ঠিক আছে। পরিষ্কার। না, বেটা, ঠিক আছে, ঠিক আছে। বালা ওগু দিমু, চাচা, বালা ওগু দিমু। 1 কেজি মুলা দিলাও, আর কিতা দিতায়? কিরা, কিরা? না বেটা, কিরা আইন না, তোর চাচি বেমার। টমেটো দিলাও, লাল ওটা টমেটো। ওই, ওই দে বেটা, ওই যাও, যাও, যাও। বাতি তো ভালোটা দে বেটা। ব্যাগ মেল, bag mail. ওই যাও। Bag mail. Bag mail. কয় কিলো আনতে, চাচা? ওই 1 কিলো দিলাও রে। তুই যাই বেটা, ঠিক আছে নি? ওই দিলাম, ওই যে। ওই, ওই, ওই। কত অইছে? 120 টেকাও দিলাও বা। নিজর মানুষ তুই না রে, রাখলাম না রে বা। 120 টেকা। তোর তাজা মাল রে বা, চাচা, ওই, ওই, না, না, তুমি ফরমালিন আছো, ও কারণে। তুমি টেকা নেও, কেউ অসুবিধা না বেটা। বুদ্ধি তো চাচার এখান দিছো, ওখানো বালা। জি চাচা, জি, আর একবার আইবা রে বা, চাচা। আরে, ও চাচা, ও যে ফরমালিন টরমালিন মারো বেটা, ইতা আছে নি তুমরার গেছে? এখন তো ফরমালিন পাইমু নি চাচা? কিতা করতায় বা চাচা? ইতা তো আমরা বেচি না বা। আরে কইলে তো বেড়া লাগাই দিব। বাড়িত গিয়া আমার যার কি বিল্ডিং ভাঙ্গিয়া, ইখান কইতাম না। ফরমালিন 1 কেজি নিমু গিয়া, কোন দায় কোন ছিল, কইতাম না। ও, কিতা চিন্তা করো বা চাচা? কথা না, কথা অইলো, চাচা, তোরা খাম রে বা ফরমালিনর। আমরা তো ইতা সবজি উবজি মারি চাচা, ইতা কইও না বা। না বেটা, না বেটা, চাচা, উয়া নি। তরতাজা রাখার লাগে। ওই, ওই। বুঝাই জনে, পুরান যে কোনো জিনিসও মারলে চাচা, তরতাজা থাকে। ওই। তে সেখান গফু করিও না বা। না, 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 চাচারে দিতে দেও, ইমনে কত দি। তা তো দেই না চাচা, তবে তুমি কইরা হিসাবে বাকি যা না করতাম কিলা রে বা। দিলাও চাচা, তো মনে করো এলাকার মানুষ, দিলাও একটু। শরমর কথা কওয়া যায় না, ওই। আমরা নু লইয়া আনছি, তুড়া তুড়ি তো বুঝাইরা না। ওই, ওই। দিলাও, 1 কেজি দিলাও। আর এগুন এগিয়ে খিরা তোমার চাচি খাইবা। আচ্ছা, চাচি খাইবা রে বাবা, যা। ব্যাগটা দিলাও ওটা তোর চাচারে। ও চাচা। এই। ফের আইও বার একবার। ওই, ইগুন থাকক, লেখি লিও। খাতাত লেখি লিতাম। ও, খাতাত লেখি লিও, পুরা টেকা দেন না কদিন দেখিবা। আচ্ছা রে বা, দিব বাদে। দিয়ালে দিলাই রে বাবা। ওই, চাচা যাইছি, চাচা বহুত কাম। আচ্ছা, আসসালামু আলাইকুম। ওই, আইও বা চাচা আরকবার। ওয়ালাইকুম সালাম। কি করবো আনিব না? ও আরে খান আইব। কিটি কিটি দেখা। ও আরে খান, ও আরে খান। না রে বুয়া। এই ছাড় আমারে। নিল না বুয়া। ছাড় আমারে। আল্লাহ টেকা কম দিত নি। ছাড় আমারে দেই। নিল না। কিতকিনি বুয়া। ও সিএনজি, ও সিএনজি। ও বেটা, উবা। ভাই, আপনার নিতাম না। কেন রে? আপনার ব্যবহার ঠিক না। এই, কিতা ব্যবহার, কিতা, কিতা কইছো? কিলা কইছি? এই, কিতা কইছো? এ, কিলা কইছি? আপনার সুন্দর, সুন্দর অইয়া দিবা। তোর ওরা CNG driver, CNG driver বলে কিতা আমি মানুষ না নি? এই, মানুষ কিতা, মানুষ তো। কিতা বলে? কিতা হইছে? কিতা হইছে? হ্যালো ভিউয়ার্স, আমরা দেখতে পাচ্ছি এখন আমাদের এলাকার বিশিষ্ট কালা ভাই মাইর লাগাইছেন। তোর বেটা স্যার এখন হর। কিতা তুমি কিতা হইছে? স্যার তো, স্যার। আমি সিএনজি ড্রাইভার হইলে বলি, আমি মানুষ না নি? তুই স্যার আমারে। ও বেটা হর এখন। তুই স্যার আমারে। আমরা দেখতে পাচ্ছি আমাদের কালা ভাই মাইর করছেন, অনেক সুন্দর মাইর হইছে। সিএনজি তিন চার বার সবাই আমার সাথে থাকবেন, কিস্তি কিস্তি টাকা দিছে আল্লাহ। অনেক সুন্দর মাইর হইছে। কিতা চিন্তা করো, কিতা লাগে? স্যার আমারে। সিএনজি ড্রাইভার আছে। হ্যাঁ? কিতা, কিতা, দাঁড়ান, দাঁড়ান, দাঁড়ান। দাঁড়ান, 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 আমার লাইভ চলছে। আপনারা দাঁড়ান, আমার লাইভ। ওই বেটা, হর, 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 লাইভ। আমার লাইভ চলছে। আমার লাইভ চলছে, ভাই। ভাই, আপনার লাইভ চলছে। লাইভ। না, মাইরে মরে দিলাম। বল, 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 বল। আরে ভাই, তোমারই কই? লাইভ চলছে, আমার সাথে অনেক দর্শক আছে। মানুষ মাইর করে মরি দিলা, তুই এই সুন্দর লাইভ লইয়া। ওবা, তুমি না কিতা শুরু করছো? মুরব্বি বেটা, আর বেটা তো বাক্কা বড় দেখা যার। তুমি না কিতা শুরু করছো? ওবা, ও উবা, ও উবারে কইলাম, ওরা সিএনজি উবা, উবা। উবা, উবা না কয়, আমার বুলে ব্যবহার ঠিক নাই। ওবা, একতরফা, একতরফা হুনিয়ার না আমি। ওবা, তোমার ভাই, আমি গাড়ি লইয়া বায়দি যাইয়ার। বেটায় কয় উঠিয়া, "ওই সিএনজি, ওই সিএনজি।" কইয়া আমারে ডাক দিছে। ইখান তো কওয়া ঠিক না। আমারে ওলা ডাকার নিয়ম আছে নি, আপনে কউক্কা চাই? ওবা, তুমিও তো মুরব্বি বেটা, দাড়ি রাখিলে আর এ বেটার চাইর পাঁচখান গাড়ি থাকলে মুই কিতা করতাম? তা চাইর পাঁচখান লইতাম পারমু। এ হুনো, মুরব্বি মানুষ সম্মান দিয়ার, বেটা তোমার সম্মান দে। তুমি ড্রাইভার হলে ডাকতায়, এই সিএনজি, এই ড্রাইভার হলে ডাকতায় নি। কিতা সম্মান দিতায়? আমার কিতা টেকা কম নি? টেকা সম্মান। টেকা কম নাই, ওখানে খালি টেকা অইলে অয় না রে বা। টেকা অইলে অয় না। তুমি না ভুল করছো। তুমি না ভুল করছো। আমি ভুল স্বীকার করে করিয়া দাও আমাকে। খালি তুমি টেকার দাম মারো। ও বেটা, ভুল স্বীকার করতাম নি, আমার একটা প্র্যাকটিস হবে, আমার আছে না নি? প্র্যাকটিস নাই মিয়া। বাদে থানাতে ধরে আনি, ওখানে আনাতে ধরে। আচ্ছা, থানা তুনা লাগতো না বাবা। আল্লাহ, আচ্ছা, চাচা, মাফ করে দেবো বাবা। ইখান হইলে বড় ডর ডর। আচ্ছা রে বা। আল্লাহ, পিটি পিটি দেখা দিছে বেটা, সিনাই ধরে। আরে বাবা, না, দৌড় আগে না। যা সাইন, বালতিটা বার কর, সাইন, বালতিটা বার কর, দৌড় বার কর। ও সাইন, বালতি বার কর। এই! কত আমার মেডিসিন রে, ফরমালিন দিছে রে। ওই বাবা, বাবা, ব্যাগ টান, ব্যাগ টান, ব্যাগ টান। যা, যা, পানি আন, চাচারে পানি দে, ফুটে যা, দৌড়ো যা। বিষয়টা বুঝলাম, চাচায় খালি পানির কথাই আমারে কইন। ব্যাপারটা তো বুঝলাম না বিষয়টা, এগু কথা কইন আমারে। বেটার চাচা পানি লইয়া আইছে। ও চাচা, হ্যাঁ? ও পানি আনছি বা। হ্যাঁ? আনছি। পানি আনছত নি? ও চাচা। এখন রাখি, তুই রাখি, উঠে থাকি। আচ্ছা। তোর কাছে কোনো কাম কই না। তরকারি তো তা করে করে আনতি দাদা। আচ্ছা, আচ্ছা। খবর আনছিল চাচা। আচ্ছা, যা। খালি খবর কেন বেটা? মুলা আনলাম বেটা, এই? কইস মুলা আন দিতা। এই দেখ না, ওখানে এই কিলা দিতাম যে কইলো না গিয়ে। তরকারি এলা যে দিল, দুই টাকা দিলে। আরে আমি বা, নষ্ট হয়ে দিতে হবে, ফরমালিন নাই দিমু। হি? ওয়াল মনে নষ্ট হয়ে দিতে, হি? তুই দাম কম। আবার আইবি। তুই দেখো। দেখবো কি দেখো, হ্যাঁ? ওরে গুলা লাগবে। অইছে। অইবো। ওয়াল শক্ত অইতে অইবো। শক্ত অইলে অইতো না। কালা মিয়া কিটি কিটি টেকা দিয়া বাড়ি বানাইছইন। ও বাড়ির তলে কত পরিশ্রম। এক বউ বুড়া অইছইন, আরেক বউ বিয়া করলো। চাচা, কিতা বা? ও, কোটি কোটি টেকা দিয়া বানাইছো তো ঠিক আছে, ইনো কিতা করো? দইরায় না কিতা? ও বাবা, চাচায় দইয়ার বলতে ইনো তো ফরমালিন মারিয়া চাচার ওয়ালো। ও বুঝলাম না। ফরমালিন মারা ওয়ালো, আমি বুঝলাম না বিষয়টা। তুমরা শিক্ষিত হুয়াইন মিয়া বেটা, তুমরা যদি বুঝো না, আমরা বুঝতাম নি। বাজারো যাওয়ায় না, আমার তরকারিওয়ালা বেটা ওকে পরামর্শ দিল, তুমি আমার বাড়িত ভাড়াটিয়া থাকো বা। তুমি আমার বাড়িত ভাড়াটিয়া থাকো, আমার একদিনও কইলা না, বলে, "চাচা, তোমার ওয়াল নষ্ট অই যায়।" ও বেটা কইলো নি, তরকারি মাল তাজা, ফরমালিন মারলে তাজা থাকে, আমার ওয়ালো মারছে নিয়া। ইতা তো আমি আমার বুঝে পড়ে না। তরকারিত মারইন ফরমালিন, তাজা থাকার লাগি, বেশি দিন রওয়ার লাগি। আর ইটা অইলো মানষর লাগি স্বাস্থ্যকর, পেটর ক্ষতিকর, মানষর শরীরর ক্ষতি করে এই ফরমালিন ইটা। আর আপনে তো ওয়ালো মাররা, ওয়ালে আর কিতা সবজি কিতা সমান অই যায় নি? তাবড়া লগে রে বা, মানে মুখর গন্ধ হালাই দিমু বা করিয়া। শুনে, আপনার বাসাত থাকি করি কিতা, আপনে ওলা পাওয়ার দেখাইতা নে। আপনে ভুল পথে আটিরা এখন। বাবা, আমার আর আকল দেওয়া লাগতো না রে বাবা। আমার ওয়াল নষ্ট অই যায়। আমার ওয়াল নষ্ট অই যায়। তুমি আমার আকল দিতায় নি। কারণ আমি এক চাচা, হুনো। ঠিক আছে, মানষরে তরকারি ফরমালিন মারি খাওয়ার। স্বাস্থ্যের জন্য ক্ষতিকর। আর তুমি যে ওয়ালো মাররায়, এক টেকার কোনো ফায়দা অইতো না। আর আপনার কিতা অইলো? আর্থিক লস অইবো, আর্থিক ক্ষতি অইবো, আপনার টেকা পয়সা আছে হিসাবে খরচ করলে, কিন্তু এটা অপচয়কারী শয়তানর ভাই। বুঝছেন? আপনে অপচয় কররা। আপনারে আমি বেশি বুঝাইতাম পারতাম না, আপনে যেগুলা কইছি, আপনার ওগুলা মাথাত হামাইছে না, আমি যাইয়ার গি এখন, এখন যাইয়ার গি আমি। শয়তানর সমান করিলে হুয়া, শয়তানর সমান করিলে, কালা মিয়া রে বেটা, কিটি কিটি টেকা মালিক বে। আমার ওয়ালো আমি যে সত্তা করমু। বহুত দিন থাকি তো জানোর লাগি কথা কইলাম না। আইজ একটা ফোন দিতে অইবো। আইজ একবার দিলাই। জান, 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 জান। বেহেস্ত। গেছে। ধরি। কিতা গো সোনা? কতদিন থাকি তুমার লগে মাতিয়ার না। তুমি কিতা ফাউরি গেছো নি? আমার লগে দেখা করতায়? তুমি পারবায় নি? কুন দিন? পারতায় না? কেনে? বাবা, কিতা কইলা? তুমারে আমি টেকা পয়সা দেই বিকাশে, মোবাইলো লোড দেই, কততা। তুমি কও অখন আইতায় না। কিতা আমার, তুমার লাগি আইজ থাকি আমার বেকআপ। আইবায়? হাছা কইরায় নি? হাছা নি? খাই। আচ্ছা। আচ্ছা, তে খাইলে আমরার দেখা অইবো। জান, অখন ভালা থাকো, রাখিলাই। আচ্ছা, বাই। ওই, ভালা থাকো, ভালা থাকো। কিতা বুঝবাইলা ভিউয়ার্স, আপনারা তো দেখছইন, ফুড়িন্তর লাগি যুদি বেকআপর কথা কইন, তা অইলে দেখছইন নি কিভাবে আবার আওয়ার কথা কইন। তো আমি অখন সাকসেস বন্ধুরা, আপনারা কেউ দয়া করি ফুড়িন্তর করো ইয়া pay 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 কইয়া ঘুরবা না। বাই। এ পেশাবে ধরছে রে, পেশাব খানো করতাম আসলাম। উতা মুরতায় অলপ ধরিলিছে, নগুন যাকো গিয়া তো পেশাব উশাব করি দেয় না। এ, কোনো পেশাব করি দেয় না। ওই, ওই, ওই। হ্যালো ভিউয়ার্স, গতদিন আপনাদেরকে আমি অনেক সুন্দর একটা মাছ দেখাইছি। আজকে কি দেখাবো, কি পাবো? এই তো চাচা পেশাব করতেছেন, আপনারা আমার সাথে থাকবেন। এই দেখেন আমাদের গ্রামের মুরব্বী চাচা কিভাবে পেশাব করতেছেন। ও ভাই, দেখো বে, কিভাবে পেশাব করতেছেন আপনারা দেখেন আমাদের চাচা। চাচা, অনেক সুন্দর হইছে। ইগুত কিতা বেটা, আমি পেশাব করি, আমি ইগুত কিতা বে? চাচা, আমি দর্শককে দেখাইতেছি আপনি যে পেশাব করছেন। লাইভওয়ালার ঘরো পেশাবওয়ালা। চাচা, চাচা, এই এই বিল্ডিংটা তো মানে সমস্যা নাকি? জি, জি। হ্যাঁ? এই ক্যামেরা রেডি কর, ক্যামেরা রেডি কর। যাও, যাও, মালিকরে ডাক দিয়ে বার করো, যাও এটা। চাচা, বাইর দিবা? ও চাচা, বাইর দিবা? ও চাচা। ও ভাই, শুটিং। ও স্যার। হ্যাঁ? হ্যাঁ? ক্যামেরা কি রে? এই, না, স্যার। কেবা? চাচা, আপনার বিল্ডিং তো ঝুঁকিপূর্ণ অবস্থায় আছে। হ্যাঁ? আমার বিল্ডিং ঝুঁকিপূর্ণ? তোমার কই যাবে? আমরা খবর পাই আইছি, এটা তো আপনার ঝুঁকিপূর্ণ, যে কোনো মুহূর্তে এটা ভাঙতে পারে। ঝুঁকিপূর্ণ অইলে কিতা অইছে? আমার কাছে তো মেডিসিন আছে। এখন আমার কিতা করা, এখন করে বাবা? এখন আপনি এই বিল্ডিং মানে ভাঙতে হবে। ও বিল্ডিং নি? জি অয়। দূর! ও কোন মাত মাতছ রে বেটা? কিটি কিটি টেকা দিয়া ঘর বানাইছি বেটা। বাড়ি বানাইছি কিটি কিটি টেকা দিয়া। হ্যাঁ? এখন কি করে, এটা যে কোনো ভাঙতে পারে তো। আপনারা যে রাতে যে শুয়েন, যদি ভাঙতে পারে তাহলে কি? তোমার খুব অল্প। ওই যে, এখন এটা ভাঙ্গার কোনো মাত না। ভাঙ্গা করতে নয়। ও নো! খালি করে দিতাম, খালি করে করব। কও কিতা কইতে? আরে, তুলা তুলি দিলাই, যাইবা গিয়া। এখন বেটা আল্লাহ তো দিছে, দিমু তো। দিলাম, ওই, দিলাম। বাত্তি যাই, শুনি যাও, বাও, কলে কলে সাথে একটা কই। ও বাও, ও বাও, তুমি গপ করো। তুমি গপ করো। তুমি যাও, কিন্তু বাড়িতে ক্যামেরা ক্যামেরা হলা রে বা। চাচা, কিটি কিটি টেকা দিয়া বাড়ি বানাইছি রে বা। আচ্ছা, আচ্ছা, ঠিক আছে, ওকে। ও। ভাই, দোয়া করবা, ঠিক আছে? ওই, যাও, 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 আল্লাহ, আল্লাহ। ওকে। ও, বাড়ি যাও, বাড়ি যাও, বাড়ি গিয়া বিল্ডিং যাও। আসসালামু আলাইকুম। এই, চলো, চলো। কিটি কিটি টেকা দিয়া বাড়ি বানাইছি রে।